와 하늘 진짜 이쁘다 와 완전 파란 하늘 진짜 깨끗한 파란색이야 대박 아 이런 날씨 오랜만에 보는데 그래 안 그래 아들 파란 하늘 파란 하늘 완전 좋아 이런 날은 나와서 꼭 산책을 해야 된다고 가자 와 너무 이쁘다 완전 파란 하늘 좋아 좋아 왼쪽은 이쁘다 왼쪽은 이쁘다 위쪽에 보ä다 역시 흙을 걸어야지 흙을 약간 흙길을 걷는 듯한 느낌으로 어우 날씨 너무 좋다 와아 햇살도 좋아 아들 완전 파란 하늘 파란색 하늘이 완전 구름 빼면 진짜 진짜 티끌 하나 없는 완전한 파란색 와 완벽해 진짜 오오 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 짤슐랭 오오 우리 여기 산책하고 들어가면 짤슐랭 두개 계란 많이 마늘은 아주 많이 또 뭐 많이 해줄거야 치즈 어 다 먹었니 봉어빵 네 붕어빵 다 먹었어? 붕어빵은 안 먹었어요 빨리 먹어 왜 안 먹어 왜냐면 집에서 인생을 짜실려면 먹고 그 때문이에요 아니 아빠를 버리고 혼자 먹었단 말이야 맛있는 걸 어 여기 내려온 거 맞나? 잠깐만 와 하늘 색깔 진짜 기가 막히다 와우 여기는 구름도 없어 이만큼은 완벽한데? 사진 한 방 찍어야 되나? 잠깐만